Hey guys, welcome back to Stacey Reacts, and I'm your host Stacey. Yes, welcome back, you guys. How are you doing today? I hope all is well with you guys. Hope you guys are having an amazing day. Y'all excuse my goddamn hair. Okay, it is what it is. Today we're going to be watching and reacting to episode 10 of We Are. Yes, we are finally caught up from the 2 days I have not watched it. While I am still in recovery mode, yes, I am sitting down. Yes, I am taking care of my, my wounds from my surgeries and all that good jazz and taking my medicines and all that. But before we get into it, hey, to all my new subscribers, old subscribers, returning subscribers, non-subscribers, Patreon supporters, old and new, fam, band, brother, cousin, sister, whatever have you made. Hey, hi, how y'all doing? What's good? What's popping? Hope you guys are having an amazing week, okay? We are in the second week of June. Yes, happy Pride Month, baby. Happy Mental Health Month. Happy Juneteenth is coming up, babes. Okay, y'all. All right, that's coming up. Oh, y'all, sorry, I have to get comfortable. Whew. Sorry. Yes, I'm trying not to do too much. I know I'm supposed to be, recuperating and recovering and not recording videos, but I gotta get shit out. Okay. But yeah, what's going on in June? June is concerts month and all that good stuff and jazz. But hey to everyone. Hope you guys are having an amazing day. I hope you guys are outside enjoying the sun. Ugh, there's so many goddamn bugs and gnats and shit. So fucking over it. Ugh, Lord. Anywho. Sorry about the ramble, but yeah, let's go ahead and get into it because this whole Clue situation is getting on my fucking nerves. Because I'm telling you right now, he about to get a bop, bop, bop. Okay? In his goddamn head. Because he on my fucking nerves. But then again, I can't be mad at him for wanting to like Poom. I mean, for liking Peem. Because Peem is an amazing man. Amazing young man and stuff like that. So he sees it. So he got to seize the opportunity. Because, Poom is dragging his motherfucking feet. And so, yeah. Anyway, let's go ahead and get into it, and I guess I'll see you guys after the recap. Alrighty, let's go. Rise and shine in the morning time. Baby, let me tell you, I am not a morning person, so with this motherfucking light coming in here so brightly. Baze, where's the dark shades? Where is the dark shades? Whoa! What happened? What happened? The fuck? I'm done. What happened? Yo. Dead. Fucking dead. Fucking dead. Motherfucker got up so quick, don't want nobody to know what the hell going on, huh? Yeah, one get caught. I'm sure somebody saw your ass. Don't you reminisce. Yes, honey. You better reminisce on your man. Hey. Come through, music. Hey. Come on now. Dead. Absolutely. Exactly, don't run away. You was hugging him all night. The fuck you talking about? Exactly. Ooh. You couldn't tell? ไม่ชอบเหรอไม่ชอบอะไรฮะช่างมันเถอะช่างมันอะไรไม่ชอบอะไรฮะ
พี่น้องไมไ่ลชค์อยบูแเหลละยคไม่นชอนบี้แหละฮะมานี่มาอ่ะมาค่ายไม่ถูกหรอหรือว่าไงไม่ใช่แบบนั้นแต่ว่ายังไงคือไม่ใช่แบบนั้นแล้วไงจริงแล้วอ่ะพิมตื่นแล้วเหรออ้าวอ่ะส่งมาให้ Thank you นะกูไม่รู้ว่ามึงอยู่ด้วยอ่ะแต่ไม่ได้มาให้ขอโทษทีนะไม่เป็นไรว่ะเดี๋ยวกูกินแก้วเดียวกับพีมก็ได้พีมทำไมตื่นเช้าจังอ่ะมึงก็ตื่นเช้าเหรอปะเออเดี๋ยวกูไปอาบน้ำก่อนนะเออ You cannot tell if you fucking slow, baby. I'm on. ไม่วนวะเนี่ยกูมาขัดจังหวะอะไรหรือเปล่าอ่ะ Yes, bitch. You dead hoe. เปล่าหรอก Motherfucking big back hoe. กูขอถามอะไรหน่อยได้ปะ What? มึงกับภูมิไปอะไรกันเหรอถ้าไม่อยากตอบก็ไม่เป็นไรนะไม่ได้เป็นไรกันแค่สนิทกันเฉยๆอ่ะกูก็สนิทกับทุกคนในค่ายเนี่ยแหละแสดงว่ายังมีโอกาสฮะอ๋อเอา exactly open your fucking eyes ถ้างั้นกูฝากพวกมึงด้วยแล้วกันนะ what are you plan on doing ไปไหนไม่ช่วยกูเหรอกูต้องไปช่วยคิวทาสีอะไอ้บ้าน is that right สู้ไว้You want to set up this whole camp shit and think you finna not do nothing? Bitch. สภาพวันนี้เสร็จป่ะเนี่ยไปทำมารีบทำรีบเสร็จไป Manual labor ain't in your criteria. ไปที่ร้านที่ร้านวันนี้ที่ร้านยืนอยู่เฉยๆแล้วเดี๋ยวเขาทำให้ก็ได้ไม่รู้ Dad. So Fang is supposed to lift up a finger?Don't make no motherfucking sense with you, Pim. Oi, how did I come to my knee? Look. Dead.Damn. Hey, มึงเป็นไรวะเนี่ยไม่เป็นไรเว้ย You need to get a tetanus shot. จะทำแผลก่อนไปแผลแค่นี้เองไม่เป็นไรหรอก Please. เอาล่ะกูจัดการเอง Please. ไหนมาดูซิ Something so small can be so big. อะไรของมึงเนี่ยไม่เป็นไรหรอกแค่นี้เองหัวใจอยู่หรอกมั้งอุ้ยจิราเขาโดนด่าเอ้า dead สรุปมึงจะบอกกูได้ยังมึงเป็นไรไม่ได้เป็นไรไงโอเค burn your ass with alcohol then you'll talkถ้าเจ็บก็ร้องออกมานะใครเจ็บวะอุ้ยเอ้ยโอ้ I thought it didn't hurt I thought it didn't hurt I thought it didn't hurt Gotta take care of this goddamn big ass baby ไทำอะไรของมึงวะกูไม่ใช่เด็กนะ
Really? ถ้าไม่ใช่เด็กแล้วไม่ทำตัวเป็นเด็ก Exactly. My God, today.Well, okay. Confusions. ทำอะไรของมึงเนี่ย You know you want it. You know you like it. เดี๋ยวกูจะกลับไปทำงานละมึงอยู่นี่ก่อนนะอย่าไปไหนอย่าเจ็บตัวอีก Absolutely dead. มึงนะ Not treating him like a child.What's wrong? มีอะไรกูไปด้วยดิทำไมอ่ะกูไม่รู้เรื่องเหรอบอกให้อยู่นี่ไงกูไม่อยากอยู่คนเดียวอ่ะ I really need to know the backstory on your family history. What's going on with your parents? อยู่คนเดียวไม่ได้เหรอครับอะไรล่ะI'm fucking done. I love how his name tag is on his pants. What's the problem? เป็นไรเนี่ยเป็นหวยพูมันเหรอOf course he is. That's his brother. ไอ้ภูมิมีพีมดูแลอยู่แล้วเขาไม่เป็นห่วงมันหรอกไม่เป็นไรหรอกเข้าใจไหมถ้าเข้าใจแล้วก็ That's all they got is each other. ดูสิหน้ายุ่งหมดแล้วเนี่ยดูสิแฟนตัวเองยืนอยู่ตรงหน้าแท้ๆไปคิดถึงผู้ชายคนอื่นเฉยเลยชอบ That's his brother.ไอ้ภูมิเป็นน้องกูเนอะ Exactly That's his brother The fuck งอก่อนงอพูดงอเฮ้ยมึงมึงอยากทาสีด้วยอ่ะได้สีครับปันเออเนี่ยแต่เต้ยว่าดูโล่งๆไงไม่รู้อ่ะเรามาวาดรูปกันได้ไหมทาสีอย่างเดียวพอแล้ว Exactly อย่าวาดรูปเลยทำไมอ่ะพี่คิวก็ถ้าเรามีอะไรน่ารักน่ารักเนี่ยเวลาเด็กๆ เดินข้างเรียนจะได้เห็นอะไรน่ารักน่ารักเนี่ยใช่ไหมเจเชนก็ดีนะไอ้เต้ยมึงไปถามพี่เชนแบบนั้นอ่ะพี่เชนเขาจะขัดใจอะไรมึงได้วะนี่มึงต้องถามพี่ปันนี่จะวาดได้หรือเปล่า Exactly ได้ดิกูว่าเด็กๆน่าจะชอบนะงั้นจะมาวาดรูปกันไหมพี่เชนรูปสัตว์หรือว่าดอกไม้อะไรที่มันน่ารักน่ารักก็ได้ก็ดีนะวาดเป็นอ่ะมึงสอนกูหน่อยดิได้สิอยากวาดด้วยอ่ะเราจะวาดรูปอะไรกันดีอ่ะพี่คิวถามอะไรกูวะอยากวาดอะไรก็วาดดิแกอ้าวไม่เป็นไรแล้วใช่ปะทำไมหายไปนานจังอ่ะไม่เป็นไรแล้วพิมพ์ทำแผลให้แล้วอ่ะเออไม่เป็นไรก็ดีแล้วมึงอ่ะทำแฟนกูเป็นห่วงแทบแย่เด็ดเออกูไม่เป็นไรแล้วจริงขอบคุณมากนะเว้ยไม่เป็นไรกูเริ่มเข้าใจมึงละน้องมันดื้อจริงจริงเฮ้ยภูมิอันนี้กูยังอยู่ดีป่ะน่ะผ่าตัดเลยป่ะโห I'm fucking done really นิ้วแค่เป็นแผลเว้ยไม่ได้นิ้วขาดนี่ต้องบอกแกหัวใจเยอะไป Where you going ไปจะฟังไปตอกแทนโอ้โหทีรักอันนี้ยิ่งไม่ได้เลยนะถ้าทีเราไปตอกตะปูแล้วตะปูโดนนิ้วทีไรอ่ะเขาจะทำยังไงนะเขาไม่ต้องห่วงทีรักเออน่ะเออกูแค่เป็นแผลนิดเดียวเองเว้ยทำได้ทำได้อะไรล่ะได้มึงอยู่ตรงนี้เฉยๆดีๆเลย Sit your ass down มึงมันดื้อไปจัดหนังสือเลยเป็นแผลอีกแล้วกันกูทำเอง Damn don't make him get no paper cut neither if he organizing books กูฟังมันนะขอบคุณมากนี่ก่อน
เอ้ย relax จับหนังสือเดี๋ยวมันแผลเองพิมฮะกูไม่อะไรมากปะทำแผลแล้วโอเคแล้ว thank you exactly you need to start thinking about why these people caring about him too much treating him like a damn babyClue, you see it. You got no chance, my boy. แล้วเคเชนจะวาดรูปอะไรอ่ะเดี๋ยวใต้สอน We still. ว่างวาดดีกว่าเดี๋ยวกูระบายสีตามนั้นเลยก็ได้เชนแบบกูหน่อยได้แล้ววะเออตามกูมาเถอะมีเรื่องจะคุยด้วยเมื่อคุยอยู่นี่อ่ะตามมาเถอะ Bitch, we're not talking out here for business. เดี๋ยวเคลียร์เองเอาแล้วเอาแล้วจะมีมวยแล้วกูวางแรงเลยให้ดูนะไปดูช็อตเด็ดกันไปไปไปเอาอีกแล้วI'm done หาอะไรวะโอ้ยแม่เลย When the hell your ass get here อะไรเป็นไรกันไปดูอีลามันมันปะล่ะเพื่อเชนไอคิวมันแบบชิวไอเชนมันทำไมนะอยากรู้ก็ไปดูเองดิมันดาดI'm doneSpeak up. ไม่มีอะไรกลับนะเดี๋ยวมึงชอบเตยเหรอแล้วกูชอบเตยทำไมคือกูก็ไม่ได้คิดว่ามึงจะชอบเตยจริงๆไงกูว่ามึงอย่าดีกว่าวะเชนกูทำอะไรมึงก็รู้ว่าเตยชอบกูแล้วแล้วทำไมวะIf you're not serious about him, stop doing this shit. อย่ายุ่งเลยดีกว่ากูขอขอขออะไรวะขอร้องขอให้เต้ยคืนหรือขอความรักของมึงคืนวะถ้ามึงไม่ชอบไอ้เต้ยอ่ะมึงก็ไม่มีสิทธิ์มาห้ามกูว่าไอคิวกูชอบเตยไงฮะกูชอบเตยมึงพูดอะไรของมึงกูไม่ได้ยินกูชอบเตยว้าวเยี่ยมก่อน bitch if you don't shut the fuck up ให้กูเหนื่อยนานผมออกไปได้แล้ว exactly ta-da ta-da ฮะกว่าเพื่อนกูจะง้างปากพูดออกมาได้นะThe boy is stunned. มาแน่เนี่ย He is stunned. โดนโดนเป็นไงล่ะสะพายแต่ว่าโป้งรู้กันหมดเลยเหรอ Yeah. ทีมเมื่อไหร่ก็แผนในปั้นนะพลาดไม่ได้มันนะมึงคงไม่ง้างปากพูดความจริงออกมาหรอกแผนเหรอแผนให้กูแกล้งจีบไอ้เต้ยเพื่อกระตุ้นมึงไงอ่ะ I still don't like how y'all really push them. เอาไอ้เต้ยออกมาไอ้เต้ยออกมาคุยดิไงเขาเรียกโอ้เป็นไรจำเลยรักของเราออกมานี่เลยมานี่เลยมาเลยเอายืนงั้นพวกมึงสองคนเคลียร์กันนะพวกกูไปละบ๊ายบายบ๊ายบายไอ้แมท Y'all just forced his hand to confessI mean, like, I guess, okay. I mean... มึงเห็นกูเป็นอะไรวะเต้ย The fuck? คือเต้ย If you cannot... สนุกมากใช่ป่ะที่ทำแบบเนี้ย Exactly. คุยกับกูก็มองหน้ากูดิทำไมหน้ากูมันไม่น่ามองขนาดนั้นเลยอ
Yeah, this really brings me back to fucking my school president. When they hated each other so bad. นี่คิวแกล้งเต้ยเหรอ No มึงแกล้งกูเป็นคนเดียวหรือไงเฮ้ยนี่ไม่ได้จะบอกMึงแม่งทำให้กูเป็นได้ขนาดนี้เลยเหรอวะโอ้โหไอ้พี่คิวเต้ยหันจะไม่ออก Is it raining? Hey motherfucker better not be ที่ทำเพื่อกูขนาดเนี้ย I'm done เต้ยไม่ได้ทำเพื่อพี่คิวซะหน่อยเต้ยทำเพื่อความรักของเต้ยต่างหากเจ็บจงตาฉันดูสิลองเข้ามาใกล้อีกนิดโอ้ยอยู่แกล้งเต้ยอีกแล้วนี่ Don't be messing up here น่าแกล้งนี่หว่าAbsolutely Finally we got a couple out of this so we got two couples จะหายปากแข็งนะพี่คิวI know that's right. Now we gotta get Poom and Beam. Ciao. เอาจริงๆอ่ะกูเก่งเหมือนกันนะเว้ย What's that? กูคิดเลยว่าหรือว่ากูลาออกจากมหาลัยไปเป็นคิวปิดดีวะนี่น่าจะเวิร์กว่ะมึงเนี่ยนะไอตัวดีรู้ไหมว่าทำกูวุ่นแทบตายเนี่ยมึงทำอะไรกูอ่ะงับไม่เชนก่อนเลยเว้ยเนาะ Not the old married couple มึงอีกตัวนะต้มกูจะเปื่อยเลยคนนั้นไม่ใช่ขาหมูอู้ช่วยไม่ได้มันปากแข็งเองอ่ะไอ้เต้ยไปหยิบข้าวกู I know that's right now get the tea สักทีนะมึงอ่ะขอเป็นแฟนยังยังเว้ยนี่เมื่อกี้ตบกูด้วยมึงอยู่เองเลย Not you fucking sleep Not you fucking sleep nowReally? และลูกกบก็ได้มาบอกกับแม่กบว่ามีวัวตัวหนึ่งตัวใหญ่มากทำร้ายเพื่อนเราหมดเลยพ่อสวยหรือเปล่าฝีมือใครวะเนี่ยกูว่าของกูว่าสวยนะเว้ยมึงก็สวยนะแต่สู้กูไม่ได้เฮ้ยกูว่ากูสวยกว่าแปะเต้ยระวังลมรู้แล้วเด็ดเรียบร้อยเรียบร้อยแปะแปะYeah, I can have it. I'm too old to be running with the damn children.Nope. My knees don't work how I used to work 20 years ago. เวลา2วันที่ผ่านมาหวังว่าทุกคนจะได้ความทรงจำดีๆกลับไปนะครับคืนนี้ผมมีโชว์สุดพิเศษไว้ทุกคนครับผมไอ้ปันหลบดิไอ้2ตัวนี้นะโชว์สุดพิเศษของมึงเออโอ้โหกูเห็นหน้ามันจนเบื่อแล้ว2ตัวนี้เฮ้ยให้กูร้องแทนนะโอ้ไม่เป็นไรมึงนั่งเถอะของตัวนี้เหมือนเดิมดีละExactly. Sit down. You've been doing nothing, so sit down. ยิ่งใหญ่มันเตี้ยกันมาต้องเป็นเพลงที่พิเศษมากๆเลยใช่ไหมเพื่อนถูกแล้วเพื่อนไก่ย่างถูกเผาจัดไปทุยเอาเป็นว่าเดี๋ยวกูนับถอยหลังแล้วมึงช่วยกันร้องกันนะสามเฮ้ยไปยืนหรอไก่ย่างมันต้องมีแดนเซอร์ป่ะไอ้แมทไอ้แมทเดี๋ยวผมเลี้ยงน้ำให้ต้องต้องเป็นคนเดียวมันจะเหงาวะดิเรียกเพื่อนดินี่คนนี้ไปเลยเต้ยขึ้นไปเลยนี่ต้องเป็นกูคิวร้องเต้ยไม่เต้นได้ไงไอ้คิวพร้อมมา
3 2 1มาไก่ย่างโตขอไก่ย่างโตขอมันจะโดนมาเสียวมันจะโดนมาเสียวเสียบถูกสายเสียบโตรอจริงจริงรอจริงจริงรอจริงรอดูกูเฮ้ยโดนตีมาโตขอไก่ย่างโตขอเจ๊ดNerd Fang over there laughing hysterically. Where's Queen? Why is he sitting over there? Oh, okay. Well, the question is, how come you didn't sit over there? Why you say that? กูดีใจนะที่มึงพูดงั้นนะโอ้โหพวกเพื่อนมึงตลกกันดีนะรู้จักกันมานานแล้วหรออืมก็ถ้าเป็นคิวแทนเชนปันนะรู้จักกันมาตั้งแต่มัธยมแล้วส่วนคนอื่นอะเทอมที่แล้วดีอะพวกมึงดูสนิทกันดีอะWhy don't we know nothing about your friends? You always worried about his goddamn friends. Where the fuck is Bear? Exactly. Absolutely, yeah. I'm done. เพลงนี้กูขอมอบให้คนคนหนึ่งโอ้ really เป็นคนพิเศษของกูเอ้ยก้าวเฮดสิงบอยเลือกดีไหมฉันเลือกอะไรได้ไหมหากว่าฉันเลือกไม่ได้งั้นก็ขอเป็นตัวเลือกให้เธอเลยแล้วกันใจมันเผลอไปรักเธอกระทันหันไม่ได้ทันตั้งตัว I'm down with them fools ขอใจเธอแลกเบอร์ฉันรักเธอแล้วใจก็มีเสียงเพลงไม่อยากยอมแน่เรื่องจริงนะก็ไม่ใช่คนใจง่ายคุณและคุณเท่านั้นเธอไม่ใช่วันไว้โปรดส่งเธอให้มารักฉันที Love, love, I need somebody to love What's that now? Just talk about motherfucking Motherfucking school president You better sing Gemini's motherfucking song, baby I swear I was just talking about my school president. Hey, you come singing Gemini song. Y'all better stop playing with me too. Yeah. Absolutely. Not white roses. It's real for the lover in you. 3 for 10. Okay.เอ้ยมึงจะมาเล่นซีโรแมนติกอะไรไปเลยเบสต่อเร็วสนุกกันเว้ยเมียวเว้ยเมียวเว้ยโอ้ยจะมึงไม่รู้นะ Let's get on with Ampun นี่อะไรของพี่คิวเนี่ย What you mean you can't put God's excuse together ไม่ชอบหรอก็สมเป็นพี่คิวดี I don't know right shitมึงรู้แม่เต้ยว่ากูเคยคิดนะถึงแม้มึงกับน้องน้ำปั่นจะเป็นคนละคนกันแต่กูก็เชื่อว่าคนนี้จะทำให้กูตกหลุมรักได้อีกครั้งอ่ะต้องเป็นมึงกูขอโทษนะเว้ยที่กูเคยทำให้มึงเสียใจหลายครั้งกูขี้ขาดเองแหละกูน่าจะกล้ามากกว่านี้กล้ายอมรับความรู้สึกของตัวเอง right กล้ายอมรับว่ามึงเป็นคนสำคัญสำหรับกู
Well, now we're here. You did what you're supposed to do, so. As long, I mean, you dragged it out of the ship. Still. ถ้าขอโทษอีกครั้งนะเตยจะไม่รับไปคิวเรา Damn. ทำได้หรอทำไม่ได้อ่ะ Exactly. แต่เตยโมไว้ก่อนไหนที่บ้ากูอ่ะ It's $10 for the flowers. พี่คิวนี่พี่คิวชอบเต้นจริงเหรอ He would not kiss you if he didn't. ทำไมอ่ะ He would not have kissed you if he didn't. Okay. We don't be kissing people all willy and motherfucking nilly.กูไม่จบคนนี้ไม่ชอบหรอกนะAnd he wanna go through all this jealousy and envious if he did not like you แต่ก็ไม่ให้คนที่ไม่ชอบจบเลย Absolutely Yeah, that moment just reliving in my headYou looking for Bean? I'm at Poon. Ow, he in there? Now he hammering again. Ow.You need to tell him how you feel. Stop getting mad at him. He don't know. Exactly. Close mouth, don't get fed. มึงสนิทกันมากเลยอ่ะหมายความว่าอะไรนะกูเห็นมึงตัวติดใจขึ้นทั้งวันเลยกูเลยถามว่าสนิทกันมากอ่ะก็ไม่ได้มีอะไรอ่ะก็สนิทแหละมันมาคนเดียวแล้วก็มันมีกูเป็นเพื่อนคนเดียวในค่ายอ่ะแต่มันเป็นเบ้กูนะGod หมายความว่าไงอ่ะกูไม่ชอบที่มีอะไรขึ้นแล้วไงกูเป็นเบ้มึงแล้วกูมีเพื่อนคนอื่นไม่ได้หรอการที่กูเป็นเบ้มึงไม่ได้แปลว่ากูต้องทำทุกอย่างที่มึงบอกนะWhy do you like to bring that shit up? Fucking dumb.So now you gonna have a conversation. You know he likes you. Even he sees it. มึงดีทุกอย่างเลยใช่ไหมนี่มึงเป็นเบย์มันมาตลอดเลยเหรออืมทำที่กูเคยทำมันเจ็บเลยป่ะ It was the beginning of the episode. เลยขอตกลงนะ And now จนถึงเมื่อไหร่วะแต่จริงๆกูว่ามึงไม่ต้องทำเหมือนกันก็ได้นะเว้ยหรือว่ามึงชอบไอ้ภูมิอ่ะAcquire Minds wants to know. You need to figure out your feelings too.
of sorts. My God, today. Don't be confused too. ว่ากูก็พอจะเข้าใจความรู้สึกที่มึงเป็นอยู่ตอนนี้นะเว้ยไปมึงเดี๋ยวพวกมันรอมันจะบ่นอีกว่าหายไปไหนกันSomebody was listening. Oh, beer. Oh, fuck. What's wrong? กูทำฟังอีกแล้วอ่ะ Oh. หมายความว่าไงวะกูไปโมยพิมพ์เรื่องไอ้คลื่นอ่ะบอกว่าไม่ชอบให้มันอยู่ด้วยกันเพราะมันเป็นเบกูไอ้ภูมิที่กูบอกให้มึงแสดงความรู้สึกของตัวเองอะกูไม่ได้ขอว่างั้นนะเว้ยมึงไงพีไม่ได้เป็นอะไรกันการที่พีมจะไปทำความรู้จักคนอื่นมันก็ไม่ได้ผิดอะไรและอีกอย่างนะเว้ยมึงไม่ควรเอาเรื่องที่พีเป็นเบ้พูดกันด้วย but he liked to do that เออกูก็รู้เว้ยแต่ว่าตอนนั้นกูหงุดหงิดอะกูก็ไม่รู้ว่าทำไมกูถึงพูดแบบนั้นออกไปคุณทำไงวะว่ามึงหาโอกาสไปขอโทษมันดีกว่าจักเลยสู้ๆเว้ย Where's Queen? Queen ทุกคนในนี้เคยได้ยินเรื่องชื่อว่าปอปอคืดกันไหมมันเกี่ยวกับนักศึกษาหญิง2คนที่อยู่ในหอหญิงแล้วก็เพื่อนคนนี้ก็บอกว่าป่วยก็ฝากซื้อราดหน้าแล้วเพื่อนคนนี้ก็บอกโอเคเดี๋ยวซื้อราดหน้ามาให้เดี๋ยวลงไปกินคนเดียวก็ได้ไอ้เพื่อนคนที่ป่วยก็รอไปนี่รอไปชั่วโมงแล้วยังไม่กลับเลย2ชั่วโมงก็ยังไม่กลับจนตื่นขึ้นมาอีกทีนะประมาณ 4:00 นมันก็เหมือนแบบมีเสียงมาจากข้างล่างเว้ยเพราะเค้าอยู่ชั้น3เป็นเสียงแบบป๊อกป๊อกสักพักเสียงไอ้ป๊อกป๊อกเนี่ยมันเริ่มใกล้เข้ามาเรื่อยๆเว้ยเริ่มใกล้เข้ามาในห้องเรื่อยๆแล้วมันเปลี่ยนจากเสียงป๊อกป๊อกเป็นคือเปิดไปปุ๊บไม่มีใครเลยแต่มีถุงลาดหน้าแขวนไว้ตรงลูกบิดแล้วไอ้ตรงทางเดินอะตรงทางเดินอะ I'm done มันลอยน้ำเว้ยยาวไปจนตรงบันได Where is your man you supposed to be huddling up with Hey slapped him. What the fuck is wrong with you? Why'd you hit him? ผมยานไงพี่ชิวไม่เคยเห็นเลยไงนี่เต้ยมันก็ยังแทนเต่าให้เมื่อกี้เลยนะไหวถึงเอามาด้วยทำไมก็เฮียปันบอกไม่ใช่หรอว่าเราจะไปน้ำตกกันอ่ะเต้ยก็เลยเตรียมพร้อมนี่มึงเอาหัวยางเป็ดไปน้ำตกเนี่ยนะเออเอาเหอะเรื่องของมึงเถอะ Take your business ถ้ามาครบแล้วไปน้ำตกกันวะ I'm done with Mick.ไอ้มิกไอ้มิกไอ้มิกมาต่อเลยไอ้มิกเข้าจู๋โอ้ยมิกคิดเร็วยี่ลับทำอะไรก็เล่นน้ำไงก็เล่นน้ำตกแล้วจะถอดเสื้อทำไมอ่ะไม่ต้องถอดเอาห่วงที่ลับมาไปเล่นสภาพนี่แหละมาเร็วเฮ้ยมาเร็วเว้ยเจ๊ดโอ้ยไอ้มึงมีห่วงยังต้องถอดไหมเนาะบุ๊บๆๆๆ What he doing What he doingAh, fuck.
ไม่ต้องมีอะไรมาพาแล้วมาSomebody took their shorts off. Like, yo, y'all wildin' for real. I know there was a girl there. Where's she at? Oh, she right there. She the only girl there, I believe. Or is like another girl there? This the only fun time they get to play in the water. Other times they ain't got no activities, no life. Oh, the girls are over that way. Oh, okay. Why he looks always look so serious? Go ahead and apologize. Kim. Mm. แล้วเมื่อคืนอ่ะผมขอโทษนะWhy you look like that? ผมขอโทษที่กูยิงเข้าใส่มึงอ่ะจริงๆแล้วกูไม่ได้ตั้งใจทำแบบนั้นนะแล้วกูก็ไม่มีสิทธิ์ไปห้ามไม่มีสิทธิ์เหนือใครด้วยโทษนะโอเคกูรับคำขอโทษมึงเดี๋ยวนะทำไมมึงน่าจังทำไมอ่ะมึงขอโทษกูกูรับคำขอโทษจะจบปะหรือจะให้ไงจะให้กูต่อ Right I'm confusedกูขออย่างนึงได้ป่ะข้าวหลังมึงเป็นไรอ่ะมึงพูดนะกูไม่ชอบอ่ะที่มึงเป็นไรแล้วไม่ยอมพูด Exactly เอาจริงๆแล้วนะกูก็มีอย่างจะบอกมึงเหมือนกันกูมาลองคิดดูนะ Oh my god who is screaming ว่ากูจะยกเลิกข้อตกลงกับมึงดีกว่า Oh ยังไงนะกูหมายถึงหลังจากนี้มึงไม่ต้องเป็นเบย์กูแล้วไงไม่ได้Why? กูหมายถึงว่าไม่ได้เพราะว่ากูเป็นคนรักษาคำพูดกูพูดแล้วกูจะทำกูต้องทำให้จบดิ Is that right? เอ้าก็เดี๋ยวมันติดค้างกันที่หลังอะกูไม่อยากอะไรอย่างเงี้ย Is that right? กูพูดแล้วนะถ้าเกิดหลังจากนี้มันร้องไห้เสียใจก็มาดูกันแล้วกันร้องอะไรใครร้องมึงเนี่ยแหละจะร้องไห้แล้วทำไมกูต้องร้องด้วยแล้วทำไมกูต้องร้องด้วย Push his ass in the water I'm fucking done Come through there. Hey, what's up? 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 I was wondering because I know there's a girl over there. โอ้ที่ร้านเดี๋ยวเขาถือให้นี่ด้านดังเฮ้ยหลบดิพงเออดุจังเลยทำไมเวลาผ่านไปไวจังวะนั่นนี่พี่ผมยังไม่อยากกลับเลยว่ะแหมมึงพูดเนี้ยมึงขี้เกียจกลับไปทำงานนะเดี๋ยวโอ้โหพี่กลับไปก็ต้องไปนั่งปั่นงานอีกเอ้าจะใส่กูอย่างเดียวเลยไม่ใช่แค่มือ เรื่องปั่นงานน่ะกูก็ไอ้คืนเข้าใจดีเลยใช่แต่ว่านะที่รักคือที่รักจะงานเยอะแค่ไหนนะที่รักก็มีเขาคอยให้กำลังใจอยู่ตลอดเลยนะจ๊ะ Jesus รีบขึ้นรถเถอะร้อนไปปั่นขึ้นรถโอ้ยขึ้นรถก่อนก็ได้ขึ้นกันปุ๊บก็ได้
เอ้ยมาโอ้ไปคิวมานี่เร็วเอาเซ็ตโอเวอร์เลยพอกูหัวหยดมันเคลียร์กูทิ้งยี่เลยเหรอเต้ย yes ทำไมไอเชียนงานเนาะโอ้ยมันเจ็บเนื้อ sit your ass down with me นั่งไปโอ้แย่งที่กูยังมาไล่กูอีกเร็วปานกูนั่งด้วยกันdead เบียดจังวะเนาะบอกเลย not why you sitting so closeYes, child. Yes, my child. So you have to take the headphones off? Not snip kiss. You. ค่าสมไหลกูแพง Hello. งั้นมีแบบบุฟเฟ่รายเดือนไหมแบบเหมาจ่าย1ชั่วโมงชั่วโมงเดียวเองเหรอโคตรเคี่ยวเลยอ่ะอือโอ้ยถ้าลุกแล้วอ่ะ not tan over there fucking sleep come through y'all it's been a long day on the set oh my god I miss those days being on set 13 hours ขอบคุณทุกคนนะบ๊ายบายค่ะบ๊ายบายขอบคุณนะดูกระเป๋าตัวเองดีๆนะไอหยิบของเพื่อนไปล่ะเห็นไหมบายกลับไปดีกลับไงยังไม่รู้เหมือนกันนะเดี๋ยวไปหาทางกลับเองแหละ bullshit ให้กูไปส่งป่ะเดี๋ยวกูไปส่งเองกลับกัน let's go เจอกันนะไปเดินเพื่อนมึงมีอะไรมึงก็พูดดีๆก็ได้ป่ะมึงไม่เห็นว่ากูคุยกับขึ้นอยู่อ่ะกูอยากไปส่งอ่ะ Y'all need to talk ช่างมันเถอะไปเถอะHe is a child. He is a child trying to get his way. Oh my god. That's gonna be the downfall of this whole goddamn shit. นั่งรถมาตั้งไกลอ่ะขับมาก็เหนื่อยด้วยขอเข้าไปกินน้ำหน่อยดินะขอเข้าไปหน่อยนะAre we finna see Teacher Nadine? This 23.5 is over now. Are we gonna see her? อ่ะกลับมาแล้วอ่ะกลับมาแล้วจ้าน้องทีม Finally มีอะไรผมช่วยไหมไม่มีนะจ้าเพิ่งกลับมาจากค่ายอ่ะหนูไปพักผ่อนเถอะงั้น I never see her work so hard in her life มาผมช่วยมาไม่ต้องรอสวัสดีครับสวัสดีจ้าน้องโฮมมีอะไรผมช่วยไหมครับไม่มีไม่ต้องช่วยหรอกลูกไม่เป็นไรผมมาจริงแล้วขอช่วยหน่อยแล้วกันอันนี้ของโต๊ะไหนนะครับโต๊ะ8จ้ะI thought you said you ain't need no help. แป๊บนึงครับมาอันนี้โต๊ะไหนครับโต๊ะ7จ้ะโต๊ะ7That's right. Help your future auntie. Okay.
ปุ้ยครับขอเข้าห้องน้ำหน่อยได้ไหมครับยูนี่จะแอร์ร้านน่าจะเต็มอ่ะจ้ะขึ้นไปเข้าห้องน้องพิมก็ได้เนาะน้องพิมเนาะYes, baby, they still standing tall. They're dying. ซื้อหน่อยนะครับพี่ก็ซื้อให้คนอื่นก็ได้แฟนพี่ไงพี่มาทำอะไรเนี่ยนานจังยิ้มไร The flowers. นี่มึงเก็บไว้อยู่เหรอเนี่ย Hello.กูแค่ลืมทิ้งอ่ะ Stop เดี๋ยวเอาไปทิ้งนะใช่ไหมอือหือไปกลับได้แล้วไปไหนเดี๋ยวพึ่งดิไปกลับโอ้เฮ้ย bullshit มึงทำอะไรของมึงเนี่ยcat's out the bag now ว่าเสร็จแล้วเนี่ย absolutelyหรือว่าที่มึงบอกกูมีวาดไม่เสร็จว่ามึงอยากอยู่ใกล้กูแถมให้กูยกเลิกข้อตกลงอีก Exactly Not you moving back มึงชอบกูอ่ะ Oh yes he does and so do you ชอบอะไรเรากูยังวาดไม่เสร็จสักหน่อยงานศิลป์นะเว้ยมีดีเทลต้องเยอะต้องแยะคนอย่างมึงอะไม่เข้าใจหรอกแล้วเรื่องข้อตกลงอะมึงไม่ต้องห่วงเลยกูรักษาคำพูดอยู่แล้วไม่ชอบจริงๆโอ้ Jesus ไม่รู้ไม่รู้อะไรหรอไม่รู้เลยจริงๆอ่ะNot you tilting your head, but you don't know. Shit. You still don't know? He been new. So we finally got our couples. We finally got our couples, goddamn. Jesus. กล้าฟังคำตอบจริงๆปะล่ะโอ้ไปได้แล้วไป Jesus. Yes, Lord. Y'all ever been kissed like that? Woo! Y'all a real one. Bring back memories. Bring back memories. Woo! Yes, Lord. That kiss right there. Oh, and that was the end of episode 10 of We Are Baby. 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 Oh my God, y'all. Yes, Lord. Oh, so much happened in this one goddamn episode. Oh my God, let me recollect. I'm glad that Toby and Q together, I'm glad that Q finally, you know, told his feelings. Say that he liked Toby, but you know, it was forced, but you know, whatever case may be. I'm also happy that, you know, Peem and Poom finally realizing their feelings for each other, but they don't know yet because it's confusions in the beginning part, and now that they know that they like each other and stuff like that. And then with Peem getting mad because Poom wanted to end the contract that they had together, because he don't want to continue to bring up this, you're my slave and all this type of stuff. I'm a slave.
for you. Come on, Britt. Okay. Yeah, so he didn't want to bring that up because that's always his go-to. He always likes to throw that motherfucking shit in there. You're my slave, so you got to do what I say. No, baby. No, bitch. We're not doing that shit. The fuck? Get out of here with that. But yeah, that happened. What else? I don't know, y'all. Y'all tell me how it feel. Y'all tell me how y'all like episode 10. It's just a lot went on in the series and stuff like that. So yeah. It's about to be an hour in this. So let me go ahead and finish on up this, and then I guess I'll recap some other time. But yeah, yeah, and clean already see what it is. So yeah, and beer. So y'all tell me how y'all felt about episode 10 of We Are, and then we'll get the discussion popping. But if not, y'all have a wonderful morning, afternoon, evening, nighttime, whatever time you guys watching this, and I'll see you guys on episode 11 of We Are. Y'all, I'm starting to get pained up for real. All right, good night, bye.